హాయ్ ఫ్రెండ్స్, నా పేరు చంద్ర. మీరు చూస్తున్నారు చంద్ర టెక్ న్యూస్. ఈ వీడియోలో నేను హానర్ 7C అనే కొత్త మొబైల్ ని అన్బాక్సింగ్ అండ్ రివ్యూ చేయబోతున్నాను. ఇది మనకి రెండు వేరియంట్స్ లభిస్తుంది. ఒకటి 3GB ర్యామ్ అండ్ 32GB వేరియంట్ అండ్ 4GB ర్యామ్ అండ్ 64GB వేరియంట్. నా దగ్గర ఉన్నది 3GB ర్యామ్ అండ్ 30GB బ్లూ వేరియంట్ అయితే నా దగ్గర ఉంది. సో స్పెసిఫికేషన్స్ చూసుకుంటే కనుక ఈ ఫోన్ స్పెసిఫికేషన్స్ చాలా బాగుంది. సో నిజంగా ఈ ప్రైస్ పాయింట్ కి ఈ ఫోన్ వర్తా కదా అని చెప్పి ఈ రివ్యూ నేను కంప్లీట్ గా రివ్యూ చేయబోతున్నాను. నేను ఆల్రెడీ ఇది అన్బాక్స్ చేసి నేను ఆల్రెడీ 1 month అవుతుంది. నేను కంప్లీట్ గా రివ్యూ చూసి అండ్ కంప్లీట్ గా ఫోన్ టెస్ట్ చేసి మీకు వీడియో పోస్ట్ చేద్దామని లేట్ గా పోస్ట్ చేస్తున్నాను. ఇందులో కెమెరా శాంపిల్స్ కూడా నేను పెట్టాను. సో ఒకసారి కెమెరా శాంపిల్స్ అవి చూసి నిజంగా ఈ ఫోన్ వర్తా కదా అని చెప్పి నేను చెప్పబోతున్నాను. ఇంకెందుకు ఆలస్యం, ఈ వీడియోను వెంటనే స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, ఇది మనకి హానర్ 7C. ఒకసారి క్విక్గా ఒకసారి ఓపెన్ చేసి చూద్దాం ఎలా ఉందో ఏంటో ఒకసారి చెక్ చేద్దాం. సో స్టిక్కర్స్ ఓపెన్ చేద్దాం. దీని ప్రైస్ వచ్చేసరికి మనకి 9,999 రూపీస్ ఉంటుంది. అండ్ నా దగ్గర ఉన్నది బ్లూ వేరియంట్. ఒకసారి స్టిక్కర్స్ తీసి బ్యాక్ స్టిక్ చేద్దాం. ఒకసారి క్విక్గా ఒకసారి బాక్స్ ఓపెన్ చేద్దాం. ఫ్రెండ్స్, ఇది న్యూ ఆస్పెక్ట్ రేషియో 18:9 ఆస్పెక్ట్ రేషియోతో మనకి వస్తుందన్నమాట. ఒకసారి ఓపెన్ చేసి చూద్దాం. ఓపెన్ చేసి చూస్తే అవుట్ ఆఫ్ ది బాక్స్ మనకి ఫస్ట్ హ్యాండ్సెట్ కనబడుతుంది. IMEI స్టిక్కర్స్ అయితే ఇచ్చారు. ఒకసారి క్విక్గా ఒకసారి చూద్దాం. ఓపెన్ చేసి చూద్దాం. కవర్ ఓపెన్ చేసి చూద్దాం ఎలా ఉంది ఏంటో ఒకసారి మనం చూద్దాం. సో ఇక్కడ మనం చూసుకుంటే కనుక ఇది 18:9 ఆస్పెక్ట్ రేషియో 5.99 ఇంచ్ HD+ స్క్రీన్ అయితే ఇచ్చారు. అండ్ రైట్ సైడ్ వాల్యూమ్ బటన్ అండ్ ఇది ఇచ్చారు. బ్లాక్ సైడ్ చూసుకుంటే కనుక ఫింగర్ ప్రింట్ సెన్సార్, డ్యూయల్ కెమెరా సెటప్ అండ్ LED ఫ్లాష్ అయితే బ్యాక్ సైడ్ ఇచ్చారు. అండ్ ఇది మెటల్ బాడీ అయితే కాదు, ఇది ప్లాస్టిక్ బాడీయే. అండ్ ఫ్రంట్స్ చూసుకుంటే కనుక మనకు ఒక 8 మెగాపిక్సెల్ కెమెరా, ఒకటి ఇయర్ పీస్ అయితే ఉంది. అండ్ ఓవరాల్గా ఫోన్ లుక్ అయితే చాలా బాగుంది. ఇంకా మిగతా కంటెంట్ ఏమి ఇచ్చారు ఒకసారి బాక్స్లో చెక్ చేద్దాం. సో ఒకసారి చూస్తే కనుక మనకి ఇక్కడ పవర్ బ్రిక్ అయితే ఉంది. ఇది ఒకసారి చెక్ చేద్దాం. ఇది ఫాస్ట్ ఛార్జర్ లేకపోతే నార్మల్ ఛార్జర్ ఒకసారి చెక్ చేద్దాం. అక్కడ చూస్తే కనుక ఇది ఫాస్ట్ ఛార్జర్ అయితే కాదండి, ఇది 5 volts 2 ampere ఛార్జరే. ఫాస్ట్ ఛార్జర్ అయితే దీంతో పాటు ఇవ్వలేదు. అండ్ ఇది ఆర్డినరీ ఛార్జరే. ఫాస్ట్గా ఛార్జింగ్ అయితే మనం ఎక్స్పెక్ట్ చేయలేం దీని నుంచి. అండ్ కొన్ని క్విక్ స్టార్ట్ గైడ్ అయితే ఇచ్చారు. అండ్ సిమ్ ఎజెక్టర్ టూల్ అయితే దీంతో పాటు మనకి ఇచ్చారు. ఒకసారి మనం చెక్ చేద్దాం. ఇది మైక్రో USB కేబుల్ లేకపోతే Type-C కేబుల్ ఒకసారి చెక్ చేద్దాం. సో ఒకసారి మనం ఇది ఓపెన్ చేసి చూస్తే కనుక ఇది మనకి మైక్రో USB కేబులే, Type-C కేబులే కూడా ఇవ్వలేదు దీంతోపాటు. సో బిల్డ్ క్వాలిటీ యావరేజ్గా ఉంది. కేబుల్ బిల్డ్ క్వాలిటీ చూసుకుంటే యావరేజ్గా ఉంది. సో పక్కన పెట్టేద్దాం. ఒకసారి మనం క్విక్గా ఒకసారి మన ఫోన్ని చూసి ఒకసారి క్విక్గా ఎలా ఉంది ఏంటో మనం క్విక్గా చెక్ చేద్దాం. ఫ్రెండ్స్, ఇది మనకి హానర్ 7C. ఒకసారి దీన్ని ఫస్ట్ బూట్ చేద్దాం. ఇది ఎలా ఉంది ఏంటో ఒకసారి మనం చెక్ చేద్దాం. ఆన్ చేసి చూద్దాం. ఆన్ చేసి చూడగానే వెంటనే మనకి హ్యాప్టిక్ ఫీడ్బ్యాక్ అయితే వచ్చింది టర్న్ ఆన్ చేసిన వెంటనే. సో ఒకసారి డిస్ప్లే చూసుకుంటే కనుక చాలా బాగుంది. ఫుల్ HD డిస్ప్లే అయినా సరే చాలా బాగుందని చెప్పుకోవచ్చు. సో ఇది బూట్ అయ్యే లోపల స్పెసిఫికేషన్ గురించి మాట్లాడుకుందాం. ఇది మనకు చూసుకుంటే కనుక ఇది 1.8 GHz ఆక్టోకోర్ ప్రాసెసర్తో మనకి లభిస్తుంది. ఇది 2 వేరియంట్స్ లభిస్తుంది. 3GB ర్యామ్ అండ్ 32GB వేరియంట్ అండ్ 4GB ర్యామ్ 64GB వేరియంట్తో లభిస్తుంది. సో మైక్రో SD కార్డ్ సపోర్ట్ కూడా ఇచ్చారు. అండ్ 256GB వరకు మనకి ఎక్స్పాండ్ అయితే చేసుకోవచ్చు. సో ఇది బ్యాటరీ కెపాసిటీ వచ్చేసరికి ఇది 3000 mAh బ్యాటరీ కెపాసిటీతో మనకు వస్తుంది. అండ్ ఇది డ్యూయల్ సిమ్ 4G సపోర్ట్ అయితే మనకు లభిస్తుంది. వైఫై, GPS మనకి ఆల్మోస్ట్ అన్ని సెన్సార్స్ మనకి ఇందులో ఇంక్లూడ్ చేయబడి ఉన్నాయి. ఫ్రెండ్స్, ఒకసారి మన ఫిజికల్ ఓవర్ చూద్దాం. ఇక్కడ బాటమ్ సైడ్ చూసుకుంటే కనుక మనకి 3.5 హెడ్ ఫోన్ జాక్ ఇచ్చారు. అండ్ ఛార్జింగ్ పోర్ట్కి ఇచ్చారు. అండ్ స్పీకర్ గ్రిల్ ఇచ్చారు. అండ్ టాప్ సైడ్ చూసుకుంటే కనుక మనకి ఏమీ ఇవ్వలేదు. అండ్ రైట్ సైడ్ చూసుకుంటే కనుక మనకి ఒక పవర్ ఆన్ అండ్ ఆఫ్ బటన్ కనబడుతుంది. అండ్ వాల్యూమ్ రాకర్స్ కనబడతాయి. వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ కనబడుతుంది. అండ్ లెఫ్ట్ సైడ్ చూసుకుంటే కనుక మనకి సిమ్ ఎజెక్టర్ ట్రే అయితే ఇచ్చారు. అండ్ బ్యాక్ సైడ్ చూసుకుంటే కనుక మనకి డ్యూయల్ కెమెరా సెటప్ కనబడుతుంది. ఫింగర్ ప్రింట్ సెన్సార్ కనబడుతుంది. అండ్ 13 మెగాపిక్సెల్ ప్రైమరీ కెమెరా అండ్ 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్ బ్యాక్ సైడ్ అయితే ఇవ్వడం జరిగింది. అండ్ LED ఫ్లాష్ అండ్ సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్రోఫోన్ కూడా మనకి బ్యాక్ సైడ్ ఇచ్చారు. అండ్ ఫ్రంట్ సైడ్ చూసుకుంటే కనుక మనకి ఇక్కడ 5.99 ఇంచ్ HD+ డిస్ప్లే ఇచ్చారు. అండ్ 8 మెగాపిక్సెల్ షూటర్ అయితే ఫ్రంట్ సైడ్ ఇచ్చారు. అండ్ మనకి ఇయర్ పీస్ అయితే ఫ్రంట్ సైడ్ అయితే అక్కడ ఇవ్వడం జరిగింది. అండ్ సెన్సార్స్ కూడా
టాప్ సైడ్ ఇవ్వడం జరిగింది. అండ్ కింద చూసుకుంటే కనుక మనకు హానర్ లోగో అయితే కనబడుతూ ఉంటుంది. సో ఇది మనకి ఫిజికల్ ఓవర్వ్యూ ఫ్రెండ్స్. ఓవరాల్గా బాగానే ఉందని చెప్పుకోవచ్చు. చూసుకుంటే కనుక ఇది మనకి బ్లూ వేరియంట్, ఇది బ్యాక్ సైడ్ చూస్తే. అండ్ ఫ్రంట్ ఏమోని గ్లాస్ ప్రొటెక్షన్ ఇచ్చారు, ఏ గ్లాస్ ప్రొటెక్షన్ ఇంకా మెన్షన్ చేయలేదు. అండ్ బ్యాక్ సైడ్ చూస్తే కనుక ఇది కంప్లీట్గా ప్లాస్టిక్ బాడీ, అది మెటల్ బాడీ అయితే కాదు. అండ్ మనకి ఇక్కడ చూసుకుంటే కనుక ఇక్కడ మనకి యాంటీనా బ్యాండ్స్ కనబడుతూ ఉంటాయి టాప్ సైడ్. సో ఓవర్గా చూడడానికి అయితే బాగానే ఉంది, బట్ ఇది మెటల్ బాడీ అయితే ఇంకా బాగుండేది. సో లుక్స్ పరంగా చూసుకుంటే ప్రీమియం లుక్ మాత్రం ఉంది ఫ్రెండ్స్. ఇక్కడ మనకి డెడికేటెడ్ SD కార్డ్ స్లాట్ అయితే ఇచ్చారు. 2 నానో సిమ్స్ పెట్టుకుని ఒక SD కార్డ్ మెమరీ ఎక్స్పాండ్ చేసుకోవడానికి ఇచ్చారు. 256 GB వరకు మన ఈ మెమరీని ఎక్స్పాండ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ మనకి యూజర్ ఇంటర్ఫేస్ హానర్. ఇది ఓవరాల్గా యూజర్ ఇంటర్ఫేస్ చూసుకుంటే కనుక బాగానే ఉందని చెప్పుకోవచ్చు. ఇక్కడ మనకి డార్క్ థీమ్ అయితే ఉంది. క్విక్గా మనం ఒకసారి సెట్టింగ్స్కి వెళ్ళి చూద్దాం. ఒకసారి దీని ఫోన్ అవుట్ ఆఫ్ ది బాక్స్ ఓరియోతో వచ్చిందా, 8.1తో వచ్చిందా, 8.0తో వచ్చిందో ఒకసారి మనం చెక్ చేద్దాం. సో క్విక్గా మన సిస్టమ్ సెట్టింగ్స్కి వెళ్ళి అందులో మనం అబౌట్ ఫోన్ అని క్లిక్ చేద్దాం. సో ఈ అబౌట్ ఫోన్ క్లిక్ చేయగానే మనం ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, మనకి ఇక్కడ డీటెయిల్స్ అయితే క్లియర్గా రాసున్నాయి. సో ఇది ఆండ్రాయిడ్ 8.0తో అప్డేట్ అయితే అవుట్ ఆఫ్ ది బాక్స్ మనకు వచ్చింది. సో దీనికి ఆల్రెడీ ఒక అప్డేట్ కూడా రిలీజ్ అయింది. ఒకసారి మనం అప్డేట్ కూడా ఒకసారి ఇన్స్టాల్ చేసి మనం ఒకసారి క్విక్గా చెక్ చేద్దాం ఎలా ఉంది ఏంటో ఒకసారి మనం చెక్ చేద్దాం అప్డేట్ తర్వాత. అండ్ ఓవరాల్గా చూసుకుంటే కనుక ఇది స్టోరేజ్ సంగతి చూసుకుంటే కనుక అవుట్ ఆఫ్ ది బాక్స్ మనకి 23.69 GB అయితే ఉంటుంది. కొంత బ్లోట్వేర్ అయితే ఉంది. సో అవి ఇన్స్టాల్ చేసుకోవచ్చో లేదో ఒకసారి మన కంటిన్యూషన్ వీడియోలో మనం చెక్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ మనం చూసుకుంటే కనుక మనకి చాలా యాప్స్ ప్రీ ఇన్స్టాల్డ్గా ఉన్నాయి, చాలా బ్లోట్వేర్ అయితే కనబడుతుందో. ఒకసారి క్విక్గా దీన్ని ఒకసారి అన్ఇన్స్టాల్ చేసి చూద్దాం. ఒకసారి ఏమైనా బ్లోట్వేర్ అన్ఇన్స్టాల్ అవుతున్నాయో లేదో మనం ఒకసారి చెక్ చేద్దాం. ఇక్కడ మనం చూసుకుంటే మెసెంజర్ యాప్, ఇన్స్టాగ్రామ్ యాప్, ట్రూ కాలర్ ఒకసారి అన్ఇన్స్టాల్ చేసి చూద్దాం అవుతుందో లేదో మనం క్విక్గా చెక్ చేద్దాం. ఇక్కడ చూస్తే కనుక ఫ్రెండ్స్ యూసీ బ్రౌజర్ అవి అన్ఇన్స్టాల్ అయితే అవుతున్నాయి, బ్లోట్వేర్ అయితే కొంచెం అన్ఇన్స్టాల్ అయితే చేసుకోవచ్చు. సో కొన్ని గేమ్స్ అప్లికేషన్స్ కూడా ఇందులో ప్రీ ఇన్స్టాల్ అయ్యి ఉన్నాయి. ఒకసారి మనకి ట్యాప్ చేసి చూద్దాం. ఒకసారి గేమ్ అప్లికేషన్స్ కూడా మనం అన్ఇన్స్టాల్ చేయొచ్చో లేదో చూద్దాం. సో ఒకసారి క్విక్గా ఒకసారి అన్ఇన్స్టాల్ చేసి చూద్దాం ఫ్రెండ్స్. ఇవి కూడా మనకి అన్ఇన్స్టాల్ అవుతున్నాయి. సో ఓవరాల్గా బ్లోట్వేర్ అయితే ఉంది ఫ్రెండ్స్. మీకు చూపిద్దామని చెప్పి కొన్ని బ్యాక్ కెమెరా శాంపిల్స్ అయితే తీసాను బ్యాక్ కెమెరాతో. సో ఈ ఫొటోస్ చూసి మీరు జడ్జ్ చేయండి ఫ్రెండ్స్, ఇది క్వాలిటీ ఎలా ఉందో బాగుందో లేదో ఒకసారి జడ్జ్ చేయండి ఫ్రెండ్స్. డీటెయిల్స్ అయితే పర్వాలేదు, బాగానే క్యాప్చర్ చేసిందని చెప్పుకోవచ్చు. సో బెస్ట్ అని చెప్పలేం కానీ ఈ ప్రైస్ పాయింట్లో పర్వాలేదు, ఇంకొంచెం బెటర్గా వస్తుందని ఎక్స్పెక్ట్ చేశాను కానీ ఓకే పర్వాలేదు. బ్యాక్ కెమెరా తీసిన ఫొటోస్ అవి నార్మల్ మోడ్లో తీసిన ఫొటోస్ అవి బాగానే ఉన్నాయి. దీంతో పోల్చుకుంటే కనుక మనం బొకేష్ మోడ్లో తీసిన ఫొటోస్ అది బాగానే అవుతుంది. సో ఓవరాల్గా కెమెరా పరంగా చూసుకుంటే పర్వాలేదు, వర్స్ట్ అయితే కాదు, మీరు తీసుకోవచ్చు. సో ఇది బోకేష్లో తీసిన ఫొటోస్, ఇది బ్యాక్గ్రౌండ్ అది బాగానే బ్లర్ చేస్తుంది. అండ్ ఎడ్జ్ డిటెక్షన్ కూడా బాగానే ఉంది, డీటెయిల్స్ అది బాగానే క్యాప్చర్ చేసింది. అండ్ ఇది నెక్స్ట్ ఇది నార్మల్ మోడ్లో తీసిన ఫోటో, ఇది డే లైట్ కండిషన్లో. అండ్ డీటెయిల్స్ అవి పర్వాలేదు, బాగానే ఉన్నాయని చెప్పుకోవచ్చు. సో ఈ ఫోన్కి 10,000 రూపీస్కి మనకి మెటల్ బాడీతో బెటర్ బిల్డ్ క్వాలిటీతో వస్తుంది. అండ్ 3000 mAh అనేది చాలా తక్కువ. ఓవరాల్ రేటింగ్ ఇస్తే కనుక దీనికి అవుట్ ఆఫ్ 10 7 అయితే ఇస్తాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఒక లైక్ బటన్ కొట్టండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవచ్చు, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో అండ్ దిస్ ఇస్ చంద్ర సైనింగ్.